วัสดีครับ สวัสดีพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนครับ นี่คือช่องรายการโก้อีสานผ้าแดงพี่น้อง ครับ กับบรรยากาศดีๆพี่น้อง เข้าป่าครับผมครับ มื้อนี้มีเมนูมาแนะนำพี่น้องครับผม มื้อนี้ หมึกดำลุยสวนพี่น้อง นี่ครับ หมึกดำลุยสวนครับ ไปซื้อเขาว่าหมึกดำ หมึกดำ แต่ว่ามันดำไม่เลียพี่น้อง แปลงคือขาวสิครับ นี่ตัวขาวนี่พี่น้อง ลอกหนังมันออกพี่น้อง ตัวใหญ่ๆได้ซื้อมาทีแรก นี่พี่น้อง ฝูงมีตำกันหลายๆ ซื้อมาทีแรกตัวใหญ่อยู่พี่น้อง บัดพอมาหนึ่งมันหดลงพี่น้อง หดลงเหลืออยู่ตัวส่ำนี้ล่ะ ครับ ลอกหนังออกพี่น้อง พี่น้อง ขออภัยพี่น้อง ทีแรกมันดำ แต่ว่าลอกหนังออกมันเลยเป็นสีขาวพี่น้อง นะ บ่เว้าหลายอย่างพี่น้อง เข้าเที่ยงนำกันครับ กินปลาหมึกครับพี่น้อง กับน้ำจิ้มพี่น้อง เป็นน้ำลุยสวนเฮานี่แหละ ผักก็หลายอย่างอยู่พี่น้อง มีโหระพา มีผักติ้วพี่น้องนี่ ผักติ้ว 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 ภาษาไทยนะ แล้วก็มีผักกาดพี่น้อง ผักชีจีน ครับ บ่เว้าหลายอย่างพี่น้อง ขออนุญาตนะครับ ตัดก่อน คันบ่ตัดนี่สิกินบ่ได้แท้ล่ะ เพราะมันตัวใหญ่นะพี่น้อง มันตอนใหญ่มันเข้าปากบ่ได้ ครับ ตัดก่อนจังไหม ครับ ขออนุญาตตัดนะครับ เอามาพี่น้องมา แซ่บๆนำกันครับ แต่กรรไกรตัดมาเนี่ย โอ้ ฝูงมีตำกันหลายๆพี่น้อง แมงวันนี่แหละ หนีมาอยู่ป่ามันก็นำมาได้เดี๋ยวนี้ ครับผมนี่ หนวดสั้นทางหลังเลยพี่น้องเอ้ย มาครับมา บ่เว้าหลายอย่าง แซ่บๆนำกันครับ ขออนุญาตนะครับ ถ้วยแจ่ว ถ้วยแจ่ว ราดจังหน่อยพี่น้อง ราดจังหน่อย เอาแบบนี้เลยนี่ พอ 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 จะราดหลายนะครับ ราดหลายบ่ได้ มันดีเผ็ดนะ ครับผม มา ขออนุญาตใส่มือด้วยพี่น้อง แซ่บๆนำกันครับ โอ้ ใหญ่ๆเลยพี่น้องเอ้ย กินตัวน้อยละก่อนมา กันบ่พอเลยพี่น้อง จ้ำแจ่ว จ้ำแจ่ว โอ้ เดี๋ยวแจ่วก็เฟียดจังหน่อยดอกพี่น้อง แซ่บๆนำกันครับผม หมึกลุยสวนพี่น้อง ตักออกมาหลายพี่น้องเอ้ย ล้นถาดจนว่าเหี่ย น้ำก็บ่ติดน้ำเลยพี่น้อง มา มา แซ่บพี่น้อง แซ่บ หมึกหมู่นี้เป็นสีหยำง่ายๆอยู่พี่น้อง กินง่ายๆจักมื้อนะแม่เนาะ แม่นบ่ล่ะ ผักติ้วพี่น้อง ผักติ้วน้ำปลาเฮานี่แหละ ข้าวมา แซ่บ แซ่บ ผักติ้วมันเป็นรสชาติจั่งใด บางทีผู้ลางคน พี่น้องอาจ ผู้ลางคนอาจจะบ่เคยกินนะพี่น้อง มันจะออกส้มๆน้อยๆพี่น้อง เข้ากันพอดีเลยกับปลาหมึก โอ้ แซ่บคักพี่น้อง มา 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 หนวดหมึกดำพี่น้อง แดดแย่จังหน่อยนะพี่น้องเด้อ โอ้ พยายามนะครับ ระวังหม่องนี่ บอกผู้ใดที่บอกเจ้าของยามมันสีตาน่ะนะ มาพี่น้องมาแซ่บๆกันครับ กินยามใดแซ่บยามนั้นพี่น้องเอ้ย บ่อยากพลาดเลย ผักชีจีนพี่น้อง แมงมันก็หลายหลาย จักสิว่าจั่งใดเนาะ เว้าแล้วก็เว้าอยู่ มาคือเก่าพี่น้อง แมงมันนี่ก็ได้ มาพี่น้อง ตอนนี้ไงนี่ โอ้ย อย่าใส่บ่วงเลยพี่น้อง บ่คักปานใด ผักกะเหี่ยบ่ผักบาดเนี่ย ไป ลงไปเลย โอ้ แซ่บครับพี่น้อง มามามา แซ่บๆ เหมือนกันครับ หมึกดำลุยสวนพี่น้อง จ้า มื้อนี้บ่ลมปานใดพี่น้อง บ่มีลมเลย ฮ้อนอยู่ ผักติ้ว ผักติ้ว ภาษาไทยเขาเรียกผักติ้วนะ ภาษาลาวเอิ้นผักติ้วพี่น้อง มาพี่น้องมา ยุงกะกัด พอยุงพี่น้องเอ้ย จับเพื่อเอา หนวดใหญ่ๆ เลยพี่น้อง แซ่บพี่น้อง แซ่บ มาพี่น้องมา แซ่บกันครับ โหระพา โหระพา แมงวันพี่น้อง ขอโทษขออภัยหลาย น้ำจิ้ม น้ำจิ้มเด้อพี่น้อง เฮ็ดง่ายๆ คือเก่าล่ะ บักพริก กระเทียม ตำ มุ่นๆ น้ำปลา ผงชูรส น้ำตาลจักหน่อยหนึ่งพี่น้อง ถ้ามีน้ำเห็ดดองก็ใส่จักหน่อยหนึ่ง ปรุง ชิมไปพร้อม ปรุงไปนำ ให้มันได้เปรี้ยว หวาน เค็ม พี่น้อง แซ่บ น้ำจิ้มสูตรเจ้าของเอง เฮ็ดง่ายๆ นี่ล่ะ โอ้ ใหญ่แท้บาดเนี่ย มาพี่น้องมา แซ่บๆ นำกันครับ เข้ากันดีๆ กับผักติ้วเลยพี่น้อง โอ้ แมงวันก็หลาย แซ่บก็แซ่บพี่น้องเอ้ย บ่อยากปากเลย มามามา แซ่บนำกันครับ โอ้ น้ำจิ้มย่อยพี่น้อง มามา แซ่บพี่น้อง แซ่บ กินเหี่ยปากปันกล้วยหมด ขอโทษขออภัยพี่น้องเด้อ 4 คูณ 4 พี่น้อง อ้าว หลุดพี่น้อง หลุด ขออภัยครับ อันนี้เป็นส่วนหางมันเนาะพี่น้องเนี่ย ส่วนหาง ส่วนหางมัน แซ่บหลายพี่น้องเอ้ย บักซี บักซี กินได้หลายผักเนี่ย มีประโยชน์พี่น้อง สดน้ำยังบ่าวันพี่น้อง หมึกดำพี่น้อง หมึกดำแต่ว่าเป็นสีขาว เพราะว่าลอกหนังมันออกนะ มันเลยขาว คันบ่ลอกมันเป็นสีดำพี่น้อง มาพี่น้องมา แซ่บๆ เหมือนกันครับ แจ๋ว แจ๋วพี่น้อง แจ๋ว ผักลุยสวนนี่พี่น้องมึง ผักเต็มเลย เอามาสวนหนึ่งผัก ยุงกัดพี่น้อง ยุงกับพอยุงมาลอยหลังกันบัดเนี่ย เบิ่งพี่น้อง ตัวนี้เป็นตาฮัก เป็นตาฮักอ้วนอ่องป่องอยู่ ทีแรกตัวยาวเลยพี่น้อง บัดนึ่งเข้าไปยังไง ค่อยขดอ่อมป้อมลง ปานอึ่งนี่ไหม ปลาหมึกก็ได้ โอ้ แซ่บพี่น้อง แซ่บ แซ่บ บ่อยากเว้าเลยพี่น้องเอ้ย จักสิว่าจังไดเนาะ แม่นบ่ล่ะ จังไดก็อย่าลืมกดแชร์ กดไลค์ กดติดตามเด้อครับ เด้อพี่น้องเด้อ ครับ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไป มาพี่น้อง มาแซ่บๆ นำกันครับ แซ่บหลายพี่น้องเอ้ย มาเด้อ มาเด้อ โอ้ แดดแง่พี่น้อง นั่นเห็นบ่ล่ะ เอาหันบ่มีแดด บัดนี้แดดมันย่างไป มันส่องออกมาเลยพี่น้อง ผักติ้วถืกฝนใหม่พี่น้อง ป่งยอดอ่อนเรื่อยๆ เด้อนี่ ผักติ้วพี่น้อง ผักติ้ว มา มา ผักติ้ว ผักเกิดนำป่านำดงของบ้านเฮานี่แหละ เกิดขึ้นตามธรรมชาติผักหมู่เนี่ย มาพี่น้อง แซ่บๆ ครับ จักแซ่บบ่แซ่บแหละ แมงวันก็บ่ยอมหนีกัน มันก็บินไปบินมาแถวนี้แหละ เท่าไรมันก็หนีมันบ่ล่ะ เอาเท่าไรมันก็มาอีกคือเก่า ธรรมดาเนาะพี่น้อง มันหากินนำคนคือกันล่ะ แมงวันก็ได้ หนวดนี่คือเป็นสีไงพี่น้อง มาลองมึง แต่ว่าหนวดมันแซ่บเด้อพี่น้อง กินปลาหมึกหลายๆ ก็เป็นหูมีหนวดมีหยังออกหนวดออกหยังคือปลาหมึกกันแหละ เดี๋ยวมื้อหน้าก็ยังหาแนวกินใหม่ มื้อนี้กินปลาหมึกไปก่อน โอ้ ขออนุญาตใส่มือเด้อพี่น้อง คันอยู่ใส่ส้อมใส่หยังมันก็คือสิกินยากอะนะ มา มาพี่น้องมา คักคัก บักตีนไปดีอยู่ข้างล่างก่อนนะ หนวดมันพี่น้อง คักคักเลยพี่น้องเอ้ย ไม่อยากพลาดเลย ไว้ลงไปก่อน โอ้ จักสิว่าจั่งใดเนาะพี่น้อง แซ่บคัก กินผู้เดียวก็เว้าไปดีแม่นบ่ล่ะ ในป่ามันหยังแม่นบ่ล่ะ กับแมงวันนี่แหละ สองคน สามคน มันเอิ้นหมู่มาเนี่ย ธรรมดาพี่น้อง มา มา แซ่บๆ กันครับ โอ้ ทั้งเผ็ดทั้งแซ่บเลย บ่อยากพากเลยพี่น้องเอ้ย มา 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 เสียงอีกากับฮ้องเพราะอีกา แดดไล่แล้วพี่น้อง ปลาหมึกกับอึ่ง คือกันนะพี่น้อง อึ่งกับโตอมปอมพวกนี้แหละ บัดนึ่งเขาจังไรเขาเป็นโตอมปอมมันนี่มัน ทีแรกเอามาโตยาวๆ เลยพี่น้อง นึ่งได้เอามามันเป็นจังซี่แหละเนี่ย ไข่อมปอมคืออึ่งน่ะ อันนี้หางมันพี่น้อง หางหมึก หางหมึก บ่แม่นหางมันบ่ได้อะ ขอโทษขออภัยหลายเด้อพี่น้อง มาพี่น้องมา แซ่บๆ นำกันครับ โอ้ คือใหญ่แท้ อ้ ว่ามันตายแล้ว บ่แม่น ตอนนั้นพ่นฮ้อนหมึกใส่บาดนี้พี่น้อง บ่แม่นดอกพี่น้อง เว้าเล่น น้ำมันขังอยู่หลังมันนี่ เฮาไปบายถืกมันฟง แตกฟงมา จะถืกตาว่าพี่น้อง ขอโทษขออภัยหลายเด้อ โอ้ สีก่อน สีก่อน มันเปื่อยดีอยู่พี่น้อง เปื่อยดีอยู่นี่ หนึ่งทำเลทำหนึ่งกับเปื่อยเองวะ กินง่ายอยู่เนี่ย มาพี่น้องมา โอ้ หนวดมันนี่ซับน้ำจิ้มได้อย่างดีเลยพี่น้อง จุ่มเข้าไปปั๊บเนี่ย น้ำจิ้มมันสิมีหยุมน้ำจิ้มไว้ในนี่นะ เวลาเฮากินเข้าไปเนี่ย น้ำจิ้มมันสิ โอ้ย ให้ว่านี่ เข้าไปในปากพี่น้องเอ้ย ละมุนละไม แซ่บ เว้าง่ายคือนัวนะ เว้าง่ายคือนัว บ้านเฮาก็นัวนะพี่น้อง มา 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 แซ่บๆ นำกันพี่น้อง มา โอ้ เฮีย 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 โหระพา ผักติ้วพี่น้อง ผักติ้ว คักคัก ขออภัยด้วยพี่น้อง มองนวลๆ มันเนี่ย เป็นหูแซ่บๆ ไหมพี่น้อง อู้ คักเลยพี่น้องเอ้ย แซ่บคัก แซ่บๆ มากพี่น้อง กินไปกินมาหนวดเบิดพี่น้อง เหลือแต่โตบาด หนวดมันแซ่บพี่น้อง โตมันก็แซ่บคือกันล่ะ ขอไว้เด้อพี่น้อง ลงสีเริ่มเป็นหูเป็นแคนแหน่จักหน่อยล่ะ น้ำจิ้มใส่ก่อน อันนี้เป็นโตมันเนี่ยพี่น้อง อันนี้ฝั่งนี้หางมัน เอาน้ำจิ้มลงนี่ ปั๊บ เติมน้ำจิ้มจักหน่อยก่อน นี่พี่น้อง โอ้ย คำน้อยๆ เองหรอกพี่น้อง มาพี่น้องมา แซ่บๆ นำกันครับ โอ้ จังได๋สิเข้าได้ล่ะพี่น้อง มา ได้บ่ได้ก็ต้องลองเบิ่งล่ะมื้อนี้ แซ่บครับพี่น้อง ผักติ้วอ่อนดีดีพี่น้อง แซ่บ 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 บ่เบิดดอกพี่น้อง บาง มันบาง 2 โลนี่แหละ ปลาหมึกซื้อมามัน เอาอีกจักคำก่อนพี่น้อง มา แซ่บๆ เป็นหมู่แซ่บๆ แต่ได้เดี๋ยวนี้ ไข่เอาป้อมแต่ได้เนี่ย โอ้ อันนี้คือปลาเป้านะพี่น้องนี่ เบิ่งตัวหนึ่งๆ คือยังปลาเป้านี่แหละ แต่ว่ามันเป็นปลาหมึก ปลาหมึกดำ แต่ว่าลอกหนังออก มันเลยเป็นสีขาวพี่น้อง มาแซ่บๆ นำกันครับ อไปเด้อพี่น้อง กินน้ำก่อน เผ็ด เป็นสีแก่ๆ ทั้งนั้นเลยพี่น้อง กินครับไงเพิ่น เอา ส่ำนี้นะพี่น้องเด้อ คลิปหน้าค่อยว่ากันใหม่ สิกินหยังก็ยังว่ากันใหม่ เดี๋ยวจะค้ำก่อนว่าแล้วก็ได้ เป็นแซ่บๆ ไหม โอ้ ดึงแยงบ่ได้ตัวเนี่ย ซีดตา กินไปกินมาเหลือแต่หางไปเนี่ย หนวดหายเบิด แซ่บพี่น้อง แซ่บ สวัสดีครับ